说相逢难逃别离，一缘断情难续，畢竟多是假意。佢個經理人真係好想俾翻呢張相俾佢哋。停止東西，再聽一動曲中意。身着長衫，輕搖紙扇，悲歡離合說一段。聽鑼鼓聲斷，台下看客幾經輪換。微流餘音婉轉訴不盡，詩句難散，世情難斷，使命難散，還是自信淡，一人彈。希望說紅顏總是薄命，蜀山幾番多情，帝王身不由己，心似天就去，無路有無期，唯有那坎坷清晰。希望說相逢難逃別離，一緣斷情難續，畢竟多是假意，人心都不明，初聽只當喜，再聽一動曲中意。送俾張國榮先生同埋陳百強先生，兩位係我好欣賞嘅 artist。